నిన్నటి వరకు తీవ్ర కరువుతో అల్లాడిపోయిన అనంతపురం జిల్లాలో కరువు తీరా వాన కురిసింది. సెప్టెంబర్ మాసం వచ్చిన 70% లోటు వర్షపాతంతో అల్లాడిన జిల్లాలో సాధారణం కంటే అధికంగా వర్షపాతం నమోదు కావటం కర్షక లోకంలో హర్షాన్ని నింపుతోంది. వాగులు వంకలు పొంగి ప్రవహిస్తున్నాయి. అక్కడక్కడ గండ్లు పడ్డా మొత్తంగా వరుణుడి కరుణ అనంత రైతుల్లో నూతనోత్సాహాన్ని నింపుతోంది. పశువులకైనా అక్కరకు రాదనుకున్న వేరుశెనగ అంతో ఇంతో దిగుబడినిస్తుందన్న ఆశ రైతుకు ఆనందాన్నిస్తోంది. ఎట్టకేలకు వరుణదేవుడు కరుణించాడు. 3 నెలలుగా వర్షాభావ పరిస్థితుల కారణంగా నిరుత్సాహంలో ఉన్న రైతాంగానికి గత వారం రోజులుగా కురుస్తున్న వర్షాలు ఎంతో ఊరటనిచ్చాయి. ఎండుముఖం పట్టిన పొలాలు ఊపిరి నిలుపుకున్నాయి. జిల్లా వ్యాప్తంగా అన్ని ప్రాంతాల్లో సమృద్ధిగా వర్షాలు కురవడంతో రైతులు ఆనందం వ్యక్తం చేస్తున్నారు. నిన్నటి వరకు పొలానికి వెళ్లాలంటే నీరసపడే రైతన్న గత 3-4 రోజుల నుంచి హుషారుగా పొలాల్లో సందడి చేస్తున్నాడు. సుమారు 150కి పైగా చెరువుల్లో నీరు చేరింది. ఇక కుంటలన్నీ దాదాపు నిండిపోయాయి. గత కొంతకాలంగా 1000 అడుగుల లోతుకు వెళ్లిన భూగర్భ జలాలు కాస్త పైకి వచ్చేలా ఉన్నాయని రైతులు సంతోషం వ్యక్తం చేస్తున్నారు. ఇది జూన్ 12వ తేదీ వేసిన ఇది చెనక్కాయ పంట 7 ఎకరాలు. ఇది దాదాపు 2 నెలల పాటు వర్షం లేదు. ఈ మధ్య కురిసిన వర్షానికి తిరిగి పంట ఆశాజనకంగా ఉంది. పంట కూడా బాగా పండేటట్లా కనపడుతుంది. కాబట్టి రైతులకి చాలా ఆనందకరంగా ఉంది ఈ వర్షం వచ్చిండే దాని నుంచి మాకు చాలా ఆశాజనంగా సంతోషంగా ఉంది. ఇప్పుడు మాకు చెరువులు కానీ కుంటలు కానీ మాకు భర్తీ ఫుల్గా ఉంది. మాకు కూడా హ్యాపీగా ఉంది. ఇంతకు ముందు వేసిండే చెనక్కాయలు కూడా మాకు కొంచెము ఇబ్బందికరంగా ఉంది. కానీ ఇప్పుడు వచ్చిండే వర్షానికి మాకు చాలా ఒక 8-9 సంవత్సరాల వరకు దిగుబడే అవకాశం ఉంది. ఈ వర్షం మాకు చాలా సంతోషకరంగా ఉంది. ఇక్కడ ఎక్కువగా మాకు ఉలువలు, వేరుశెనగ, పెసులు, అలసందులు, జొన్న, సద్ద ఎక్కువ మేము వేసుకుంటాము. ఇక జిల్లాలో పంటల విషయానికొస్తే జూన్, జులైలో కురిసిన అరకొర వర్షాలకు రైతులు వేసిన వేరుశెనగ దాదాపు తుడిచిపెట్టుకుపోయింది. అదను సమయంలో వర్షాలు కురవక ఎండకు మాడిపోయింది. దీంతో చాలా చోట్ల రైతులు పంటలను తొలగించుకున్నారు. ఇక జులై ద్వితీయార్థం, ఆగస్టు ప్రథమార్థంలో కురిసిన వర్షాలకు సుమారు 2 లక్షల హెక్టార్లకు పైగా పంటలు వేశారు. ఈ పంటలకు కూడా సరైన వర్షం లేక ఎండుముఖం పట్టాయి. ఈ దశలో వారం రోజుల పాటు వర్షం కురవడంతో రైతులు ఊపిరి పీల్చుకుంటున్నారు. 8 రోజుల నుంచి మాకు వర్షాలు కురిసేదానంటే రైతులకి ఊపిరి తిరిగి మాకు ఉత్సాహం చేసినట్టుంది. పైర్లకి 2 నెలల నుంచి వర్షాపాతం లేదంటే తీవ్రంగా బాధపడుతుంటే ఇప్పుడు వర్షం వచ్చిందంటే మాకు ఇదిగా ఇప్పుడు ఉలువులు కానీ సద్దులు కానీ ఏదైనా వేసుకునేదానికి ప్రయత్నం చేస్తున్నాము. 2 నెలల శనక్కాయ వేసి వర్షాలు లేక ఎండిపోతా అంటే చేనులోకి రావాలన్నా కూడా రాబుద్ది అవుతా లేదు. ఇప్పుడు 4-5 రోజుల నుంచి వర్షాలు పడి వేడిశెనగ మేలుగా ఉంది. రైతు సంతోషం అవుతుంది. మళ్ళు బాగున్నాయి. నీళ్లు బాగా చెరువులు, బాయలు, బోర్లు బాగా ఇంప్రూవ్మైనాయి. బాగా సంతోషంగా ఉంది రైతులకి. ఇప్పటి వరకు విత్తనం వేయక బీడుగా ఉన్న భూముల్లో ప్రత్యామ్నాయ పంటలు వేసేందుకు రైతులు సిద్ధమవుతున్నారు. నల్లరేగడి భూముల్లో పప్పు శనగ విత్తనం వేసేందుకు రైతులు ఏర్పాట్లు చేసుకుంటున్నారు. నిన్నటి వరకు వర్షాలు లేక పొలాల వైపు చూడని రైతులు ఇప్పుడు ఎంతో ఆనందంతో పనుల్లో నిమగ్నమయ్యారు. ఇటు అధికారులు కూడా ప్రత్యామ్నాయ పంటల సాగుకు అవసరమైన విత్తనాన్ని సేకరించి మండలాలకు తరలిస్తున్నారు.